嗨，各位夜市的朋友们，大家早，刚睡醒。突击检查，请问在干嘛？已经起床了。我们在盖房子。现在是早上几点钟？7点半吧。不，爸爸。祖祖晚上没有尿尿就先睡觉了，所以祖祖昨天睡着的时候，妈咪就把你的睡袋拉开，把裤子脱掉，再把内裤脱掉。哎，那你现在是不是应该赶快去尿尿？再帮你抱一个布布。快去尿尿吧。没有感觉。好 ，Let's go， 尿尿 ，Go。可是有包布布吗？对啊，尿尿还是要尿尿，走。来吧。来，脚不要先坐嘛，坐着吧。我的脚会软。你先在里面是吗？2 hours later. But I'm letting go. I'm letting go. It's a history we never really know. I'm letting go. 基本上露营的话，因为通常前一天晚上啊吃的东西都会有剩，所以很常有很高的几率就是前一天的食材就会留到隔天的早上或是中午收账的那一餐吃。那现在就是我们昨天晚上的咖喱。哇，原来还有加 cheese 哦！咖喱，然后超给力，还加了火腿，再加 cheese， 超好吃咖喱。还有加什么？忘记加蛋，蛋，那边还有一个蛋。加了来一个蛋，来一个蛋，要手超给力，我要先加热就手蛋。我们现在来看这个吐司，我们把它切个剖面看一下，给各位看一下这有多么的澎湃。哇，是不是很赞？超赞的。I'm letting go. I'm letting go. 超棒的。对啊，没有吃完，然后拿来当早餐夹吐司，没想到非常好吃哦。出现了一个新口味，这是什么口味？香蕉巧克力。打一下，超威。我要开始吃一口哦。哇塞，巧克力又爆香了。好酥哦！你就知道什么？里面是我刚刚听到 crunch 的声音。对耶，里面有核果哎。这个如果一般市售，你们觉得应该要给多少钱？要付多少钱？付多少钱买这一份？大概应该也要个75吧。75哇，高评价，要开店。其实我们在露营的时候都在聊商业者。那我们等一下要不要去玩那个滑水道？你看哥哥他们在玩，要玩吗？好，等一下我们也去玩滑水道。我们先去玩这个高高溜滑梯。Where they go when they vanish in the corners of my eyes. I don't know if they stay below, rise up to the sky. But I'm letting go. 那童话森林非常棒的一点就是呢，它其实应该说现在的露营区大部分都是给家长跟小孩子一起玩的地方，就是非常适合亲子共游的地方。你看我们刚才玩的那种珠宝说的高高溜滑梯，其实就是园区内常见的，就是一般那种罐头式的游乐设施这样子。就是一方面小朋友可以杀时间，大人也可以很轻松自在的办家家酒，是不是很棒？I'm a slave without a master, heading for disaster, kicking up the dust
溜哦，你们要等我下去了才可以溜哦。I've been waiting on a free ride, ticket to a seaside thicket on the edge of Puget Sound. 那这边就是我们昨天晚上住的地方，那边就是所谓的高高溜滑梯在2楼，我们又冲出去了，对的。And by the dawn, I'll be gone and won't be holding on to anything. 可以去看看。啊，你说好，我们就继续玩；啊，你不好就上来。走，好，那赶快去看，去看。然后我们现在来去风浪水乐园。 It's a history that never really grows. I'm letting go. 好，谢谢。 I'm letting go. 好，我们夜市1、2、3，Go Go Go。 It's a silent wind 那就滑水道体验， really Go， blows. 了，出发了。只是说不要玩。硬内力01层要求，我们再滑一次。哇，你看这个超长超长。好，那边就是我们住的民宿，那是我们搭的帐篷。OK，主宝现在在那边，要把 B 赶快溜下去。OK， 然后说把 B 加油加油加油。就是这样子好了。Hello。啊，好好玩哦！这个女孩子被男生弄湿是很正常的一件事，对不对？再一次，再一次。呼呼。好。Let's go! When they vanish in the corners of my eyes, and I don't know why, I don't know if they stay below or rise up to the sky. But I'm letting go. I'm letting go. 赞哦，满分是吗？ Never really grows. I'm letting go. 谁的赛车跑 Letting 得快？ go. 谁的赛车？这个园区有非常多的游乐设施啊，像是刚刚的滑水道啊，还有一般罐头的溜滑梯。可是罐头溜滑梯因为它从2楼下来，所以其实消耗小孩子的能量来说也是非常足够的。再来就是这个也蛮推荐的花草啊。 只是因为现在白天，大家小朋友可能还在吃早餐之类，所以现在人很少，所以现在就是我一个人在玩。1、2、3，出发！出发！ I've been waiting on a free ride, ticket to a seaside thicket on the edge of Puget Sound. And there I'll sit, and I'll admit that I was only just a guest inside my skin. And by the dawn, I'll be gone and won't be holding on to anything again. I'm letting go. I'm letting go. It's a history that never really grows. I'm letting go. I'm letting go. It's a silent wind that never really blows. Oh, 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 oh. 现在你在干嘛？ Hello， 我们现在在煮今天的午餐。我们要准备离开了是吗？对啊，刚刚早上在收帐篷，好累哦，赶快吃一点午餐，然后就要离开这里了。然后我们一样就是用昨天晚上煮的那个番茄牛肉汤，然后因为料实在太少，所以我们又再加了2包花雕鸡面，超赞的。那今天影片就到这边喽，那亲爱的做个结尾吧。 Hello， 如果你们喜欢我们的影片，欢迎订阅、按赞、分享。那我们就下次见喽，拜拜。拜拜。
everything, everything, everything I touch will break. And every day, every day, every day you give and I take. I'm living the best that I can, but fate never followed my plans. I'm holding you back, so I want you to pack up and grow. Oh.